วันที่ 3 เฮาก็สิมีการบวชอีกสองรูป แต่อีกผู้หนึ่งจักลาวเมือไปทางใดแล้วล่ะ ถ้าฟังอยู่ก็มาเด้อ ถ้าฟังอยู่ก็มาได้วันแล้ว วันที่ 3 ที่ 3 มีนา เอารถไปกลับไปบ้านแล้วครับ มา ว่าสิบวช แต่เฮาตั้งใจบวชเข้ามาแล้ว คือเห็นโทษของความคิดในตัณหา ในความอยาก ในอุปาทาน ในความยึด แล้วก็เห็นโทษของความบ่พอของคนที่อยู่รอบข้าง บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูก บ่ว่าหลาน บ่ว่าญาติพี่น้องทั้งหลาย ถ้ามันเห็นโทษแล้ว ตัดใจออกมา ถ้าเฮาบ่กระชากตัวเองออกมา มันออกบ่ได้แท้เด้ แนวนี้สิไปคอยอ้อย คล้อยตามคำเว้าผู้นั้น คล้อยตามคำเว้าผู้นี้ บ่ได้ ต้องเป็นตัวของตัวเอง ต้องมีจิตใจเด็ดเดี่ยวอีหลีนะ เฮาฟังธรรมนี่ เฮาสิมีความ ในเหตุแห่งการบรรลุธรรม หรือรู้ธรรม ถึงธรรม เห็นธรรมได้นี่ ห้าอย่างนี่ จากการได้ยินได้ฟัง โสตปฏิยังคะ เป็นผู้น้อมโสตลงเพื่อที่ฟัง เมื่อมีการฟังนี่ เป็นเหตุให้เข้าถึงธรรมได้คือกัน บรรลุธรรมมันได้คือกันนะ เมื่อมีการได้ยินได้ฟังแล้ว ก็ย่อมมีการทำความเห็น ทำความเห็นถูกต้องตามความเป็นจริง คือมันตรงกันแล้ว มันรับได้ มันสิวูบลงหัวใจดอก ไผก็ดี มันสิสะเทือนเข้าในหัวใจ หัวใจดอก มันสิเป็นความรู้สึกที่วูบเลยล่ะ อันมันเนี่ย จั่งว่าการฟังและการทำความคิดหรือความเห็นให้ตรง จั่งซี้ แต่เหตุแห่งการบรรลุธรรมอีกหนึ่งคือการสาธยายธรรม การสาธยาย สัจจายะ หรือว่าที่บ้านเฮาเอิ้นว่าสวดมนต์ สวดมนต์นี่เป็นการระลึกนึกถึงคำสอนพระพุทธเจ้าเด้ มีการสวด มีการใคร่ครวญ มีการทำความรู้แจ้ง ให้มันคือรู้ใจในความหมาย เข้าใจในความหมาย มีความเห็นตรงคิดไปได้ อันใดอีกอันหนึ่ง แล้วก็การแสดงธรรมเนี่ย คนบ่ทันได้บรรลุธรรม แต่ว่าแสดงธรรมด้วยสุตตะ หมายถึงการได้ยินได้ฟัง ในการที่แสดงมันก็ใคร่ครวญไปพร้อมเด้ นั่นแหละเหตุแห่งการบรรลุธรรมอีกอันหนึ่ง การสมาธิภาวนา นี่ห้าอย่าง บุคคลที่เห็นโทษในหลายๆ อย่างในการดำเนินชีวิตมา จากนอกสู่ใน จากในสู่นอก เห็นโทษของความอยากได้ดังใจของไผของมัน นี่คือนอก เห็นโทษผู้นั้นก็อยากได้แบบนั้น ผู้นี้ก็อยากได้แบบนี้ แล้วก็เห็นอารมณ์ของเจ้าของเองที่ทำตามผู้อื่นบ่ถืกอารมณ์เขา เขาก็ด่าแนวนี้แนวนั้น หลายๆ อย่าง แล้วก็เข้ามาเห็นอารมณ์ของตัวเองพร้อมบัดนี้ เป็นความรู้สึกของเจ้าของเอง ในความพอใจมั่ง บ่พอใจมั่ง พอใจผู้อื่นมั่ง บ่พอใจผู้อื่นมั่ง เอาไปมาบ่พอใจฮอดเจ้าของมั่ง นี่เห็นโทษ แล้วก็การบวชเป็นการข่มอารมณ์ออกจากความยินดีพอใจ เรียกว่าข่มจิตออกจากกาม ข่มความรู้สึกออกจากกาม คำว่ากามนี่คือความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และอารมณ์อันใดที่ตนพอใจนั่นแหละ เห็นโทษมันแล้วออกมา สำหรับภิกษุนักบวชที่บวชอยู่แล้วนะ แม่นเฮาสิอยู่บ้านบ่มีครูบ่มีอาจารย์ก็ซ่าง เอาตัวอย่างหลวงพ่อบอกโลด อย่าไปทำตามชาวบ้าน ถ้าชาวบ้านทำถูกก็บ่เป็นหยัง ความเป็นใหญ่มีอยู่สามอย่าง ในความเป็นใหญ่อันนั้น โลกาธิปไตย เอาโลกเป็นใหญ่ เอาโลก เอาคนส่วนรวมเป็นใหญ่ เฮ็ดแบบนั้นแหม เฮ็ดแบบนี้แหม เฮาก็เลยไปเฮ็ดตามตัณหาและอุปาทานของแต่ละคน เฮ็ดไปตามอารมณ์ของเขา เห็นบ่ล่ะ นั่นแหละ เป็นจั่งซั้น แล้วก็อัตตาธิปไตย เอาความเห็นของตนเป็นใหญ่ ผิด อันนั้นสิก็ดี คืออยากเฮ็ดจั่งใดก็เฮ็ดไป เอาตามกูคิดเห็นนี่แหละไป ได้เป็นใหญ่ ที่นี่เอาตัวเป็นใหญ่ที่สุดนั่นล่ะ ธรรมาธิปไตย ให้เอาธรรมเด้อ คือเอาความจริง เอาความถูกต้องตามความเป็นจริง เอาตามนี้ บัดนี้เฮ็ดจั่งใดเฮาสิเอาธรรม เอาความถูกต้องตามความเป็นจริงมาถูกได้ ศึกษา วิสุทธิมรรคก็มี มีทุกวัด อริยวินัยก็มี ระไตรปิฎกก็มี ศึกษาเอาเอง เฮ็ดเอาเอง ตัดสินใจอยู่ด้วยตนเอง ไผสิเห็นด้วยบ่เห็นด้วยก็ช่าง แต่ว่าให้เอาธรรมเป็นใหญ่ ให้เอาธรรมพระศาสดาเป็นใหญ่ เดินตามพระศาสดาเลย โดยการเอาธรรมวินัยนั่นแหละ เป็นเครื่องกระทำตาม ไผสิเห็นด้วยหรือบ่เห็นด้วย ไผสิขวางหรือบ่ขวางก็ช่าง เดี๋ยวนี้แหละจึงบอกว่า หนึ่ง อย่าเอาความเห็นของตนเป็นใหญ่ จึงเรียกว่าอัตตาธิปไตย สอง อย่าเอาโลกเป็นใหญ่ คือเอาคนส่วนมากโดยชาวบ้านเป็นใหญ่ ฟังเบิ่งดีๆ โลด หลายความเห็นสิจัดงานบุญ งานกฐิน งานผ้าป่า งานนั่นงานนี่ แต่ละอันแต่ละอย่าง มีตั้งแต่ผู้เสงกัน เว้าสวนกัน เสงกัน แข่งกัน เอาแบบนั้น เอาแบบนี้ เอาผิดเถียงกันอยู่ตลอดเด้ เป็นจั่งซั้น ฉะนั้น ให้เอาธรรมเป็นใหญ่ ศึกษาธรรมแหม ศึกษาเอาเอง พระไตรปิฎกของไผของมัน มันมีอยู่แล้ว มีทุกวัด ตั้งใจมุ่งมั่นอ่านแล้ว แล้วก็หัดสวดมนต์ทำวัตรเช้า ทำวัตรเย็น เฮ็ดผู้เดียว ถ้าบ่มีไผเฮ็ดนำก็ช่าง เราทำเพื่อเรา เราไม่ได้ทำเพื่อผู้อื่น เข้าใจบ่ เฮาเฮ็ดโดยตัวเฮาเอง เฮาเฮ็ดนี่ เฮาเฮ็ดโดยตัวเฮาเอง เพื่อเฮาเองนั่นแหละ การกระทำทั้งเบิดก็เพื่อเจ้าของเอง แม้นการกระทำทั้งเบิดไปเพื่อผู้อื่น มันก็เป็นเพื่อเจ้าของคือเก่าเด้ เฮ็ดหยังก็ซ่าง แม้นสิตามใจชาวบ้าน ที่ว่าเอาโลกเป็นใหญ่นั่นน่ะ สุดท้ายแล้วเจ้าของก็รับเองคือเก่าเด้ อย่าลืม ภิกษุนักบวชทั้งหลายเป็นผู้นำทางจิตวิญญาณ เป็นผู้นำทางความคิด เรียกว่าจิต เป็นผู้นำทางวิญญาณ คือความรู้สึก ให้มันตรงต้องกับพระธรรม ให้มันตรงต้องกับพระวินัย อย่าไปเกรงใจไผ ก็ในเมื่อเฮาบ่ได้ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์อยู่แล้ว ก็เลยอยู่ในเพศของนักบวช เป็นภิกษุอยู่แล้ว สัตว์เลย บ่ต้องไปสนใจ จักบ่ล่ะ ไผบ่เฮ็ดก็ซ่าง กูเฮ็ดผู้เดียว นั่นแหละ เฮ็ดผู้เดียว อย่าเอาความเห็นของตนเป็นใหญ่ อยากว่าจั่งใดก็ว่า ก็บ่แม่นอีกนะ หลายๆ อย่าง ถ้าเฮาศึกษา ศึกษาไปพร้อม ตั้งใจโลด เฮ็ดอยู่ผู้เดียวน่ะ เพราะบ่เฮ็ดก็ตามเด้อ อ่าน คนเฮามันเริ่มต้นพลิกความเห็นใหม่ได้ ตั้งใจใหม่ได้นะ แล้วก็ขอตั้งมั่นในตนเองขึ้นมา เรียกว่าตั้งใจ เมื่อตั้งใจแล้ว นั่นละเอิ้นว่าสมาธิอย่างหนึ่งอย่าง เป็นสมาธิแล้วเด้อ ตั้งใจต่อไปนี้ กูสิทำวัตรเช้า ทำวัตรเย็น ทำไปเถอะ นั่นละเอิ้นว่าสาธยาย สวดมนต์นั่นน่ะ สาธยายคำสอนพระพุทธเจ้า นั่นสิเป็นคำสอนที่ตรงหรือบ่ตรงก็ซ่างมัน แต่ว่าเราทำด้วยความตั้งใจเต็มใจ และบริสุทธิ์ใจที่จะทำ นี่ตัวนี้ต่างหาก ตัวที่มันได้ จักว่าล่ะ ตัวที่มันทำแล้ว ความบริสุทธิ์ใจในการกระทำนั้น ไม่ได้ทำเพื่อบุคคลผู้ใดผู้หนึ่ง เขามาเคารพนับถือ ไม่ได้ทำเพื่อบุคคลผู้หนึ่งยกย่อง ไม่ได้ทำเพื่อลาภสักการะ ไม่ได้ทำเพื่อชื่อเสียง ไม่ได้ทำเพื่อหลายๆ อย่าง คำว่าเพื่อนี่บ่มีโลด แต่ว่าเราทำตามพระธรรม ทำตามพระวินัย ตั้งตนขึ้นมาเลย อัตตสัมมาปณิจะ ตั้งตนขึ้นมาเป็นใหญ่โดยธรรมเด้ ตั้งตนเป็นใหญ่โดยธรรม ก็คือเอาธรรมเป็นใหญ่ พึ่งตนพึ่งธรรมนั่นเอง ตะกี้ก็บ่มีไผเฮ็ดนำเฮาดอก เฮาก็เฮ็ดผู้เดียว 3 ชั่วโมงแต่ละเที่ยว ทั้งเช้าทั้งเย็นเลยเด้ ตอนเช้าบ่ได้ทำหลายดอก ตอนเช้านั่นนะ แต่ตอนเย็นนี่ทำ 3 ชั่วโมงกว่า เฮ็ดอยู่จั่งซั้นบ่สนไผ ไผสิเฮ็ดบ่เฮ็ดก็ซ่าง บ่เงิด นี่แหม เฮาบ่ได้เฮ็ดเพื่อผู้อื่นเด้นี่ เฮาเฮ็ดเพื่อเฮาเองเด้ ไผสิว่าบ่เห็นความดีของเฮา ก็โตเฮาเองนั่นล่ะเห็น ทำแล้วดี ทำแล้วสบายใจนั่นแหละ ทำแล้วสงบในตัวเอง ได้ขึ้นว่าได้ทำตามคำสอนพระพุทธเจ้าแล้วเด้ อย่าไปตามผู้อื่นนะ นั่นแหละ ที่พวกเอาความเห็นเจ้าของเป็นใหญ่ บางคนไปเรียนตำราพรหมชาติ เจ้าของเป็นภิกษุนักบวช ไปทักท้วงว่า ผู้นั้นมีเคราะห์ ผู้นี้มีเคราะห์เด้ หาเงินเด่น พวกเปรตอัน รู้จักบ่ล่ะ ไปท้วงผู้นั้น เจ้ามีเคราะห์เด้ เจ้าต้องมาสะเดาะเคราะห์แบบนั้นแบบนี้ บางคนก็ไปทักท้วง เลขบัตรประชาชนบ่ดี ให้เสียเคราะห์ บางคนก็ไปทักท้วงวันเกิดหรือเปลี่ยนชื่อให้เขาบ่ดี เสียเคราะห์เด้ หนักด่างไปเรื่อยเด้ บัดนี้แต่งแก้เสียเคราะห์เด้ นั่นอย่าไปเชื่อหัวมัน พวกนั้นเข้าใจบ่ล่ะ นั่นแหละพวกเดรัจฉาน จักว่าเดรัจฉานวิชา พวกเอาความรู้ทั้งหลายเหล่านี้มาหากินอย่างสัตว์ สัตว์นี่มันสิกินอิ่มเฉพาะมันเด้ มันบ่เกี่ยวกับไผเด้ กินอิ่มแล้วแล้วไปเด้ กูบ่คิดนำไผ เข้าใจบ่ล่ะ เอิ้นเดรัจฉานวิชา พวกนั้นบ่ให้เฮ็ด อย่าไปเชื่อแหม นั่นแหละ ว่าภิกษุนักบวชที่บวชเข้ามาแล้วเด้อ ตั้งใจเฮ็ดผู้เดียวโลดนะ แม่นอยู่ทางพุ้นก็ดี ถ้าเฮ็ดนั่นนี่บ่ได้เป็นที่ครหานินทา ก็อย่าเก็บเข้ามา ตัวเฮาเฮ็ดเพื่อเฮาเอง จักบ่ล่ะ เบิ่งโลดนี่ นับเบิ่ง บ่มีตัวอย่างแบบ เอานำหลวงพ่อนี่โลด มันบ่อึดตัว ตัวอย่างหลายๆ วัดที่เขาเจ้าว่าพาทำวัตรเช้าวัตรแลงอยู่ บ่ว่าตั้งแต่วัดอันนี้ บ่ว่าแต่ตาดเข่งนี่ เฮ็ดตามวัดบวรนิเวศก็เฮ็ดไปตามที่ เฮ็ดตามวัดบ้านตาดก็เฮ็ดไปตามที่ เฮ็ดไปตามวัดใดก็เฮ็ดไปตามที่ แล้วตั้งตนเองขึ้นมา แล้วอ่ะ ต่อไปนี่กูสิตั้งใจ กูสิสวดมนต์ทำวัตรเช้าตามแบบฉบับ กูมักวัดนี้ก็เฮ็ดตามวัดนี้ จักบ่ล่ะ เฮ็ดไปโลด เฮ็ดอยู่ผู้เดียวนั่นแหละ บ่มีไผเฮ็ดก็ซ่าง ไผสิว่าจั่งใดก็อย่าเอามาหัวซ่าแหม และเฮ็ดไปเรื่อยๆ บุคคลที่สวดมนต์สาธยายธรรมคำสอนพระพุทธเจ้าอยู่ตลอดนะ คนบ่เห็นก็ซ่าง พวกเทวดาเขาเห็นอยู่ ภพภูมิต่างๆ เขาเห็นอยู่ เขายินดี เขาปลื้มใจ ว่าเฮาได้ทรงธรรมคำสุตตะ หมายถึงรักษาคำของพระพุทธเจ้าเอาไว้ได้ สอง ความตั้งใจนี่เป็นสมาธิ สาม ความเต็มใจ สี่ และความบริสุทธิ์ใจ ห้า ขึ้นชื่อว่าได้ทำตามคำสอนพระเจ้าเด้ นี่ตัวสำคัญคือความบริสุทธิ์ใจ เฮาเฮ็ดซื่อๆ นี่ล่ะ เฮาบ่ได้เฮ็ดเพื่อสิแลกทรัพย์สินเงินทอง เฮาบ่ได้เฮ็ดสิแลกเพื่อสิมาอวดอ้างไผ เฮาบ่ได้เฮ็ดเพื่อลาภสักการะ เฮาบ่ได้เฮ็ดเพื่อหยัง ในอันใดอันหนึ่ง เฮาเฮ็ดตามคำสอนพระพุทธเจ้า นี่แหละ ตัวนี้ เฮ็ดไปเรื่อยๆ การสั่งสมบุญ การสั่งสมบารมี บุญคือความสงบเย็นภายในใจของตัวเอง บารมีคือสติและปัญญาของเจ้าของเอง ในความกล้าหาญ ในความเด็ดเดี่ยว ในความวาง ในความปล่อยปลดใจออกจากสิ่งที่เคยมีมาก่อน เนี่ย เฮ็ดไปเรื่อย มันสั่งสมไปเรื่อยๆ มันก็เกิดความเข้าใจเรื่อยดอก เฮ็ดไปเรื่อยๆ เนี่ย ความสงบอันเกิดจากการสาธยายธรรมคำสอนพระพุทธเจ้า คือทำวัตร มันก็ค่อยมี ในขณะนั้นมันก็สงบแล้ว นั่นน่ะ มันเป็นสมาธิแล้ว สงบแล้วนั่น เฮ็ดไปเรื่อย ทั้งเช้าทั้งแลง ทั้งเช้าทั้งแลงไป ถ้าเฮ็ดอยู่บ้านของบ่ได้ มันยาก ก็มันอยู่นำหลวงพ่อนี่ ใช่บ่ล่ะ นั่นแหละจึงบอกว่า พวกอยากบวช ถ้าว่าอยากให้มันได้บุญได้กุศลจริงๆ อย่าอยู่ใกล้บ้าน แล้วก็อย่าบวชอยู่บ้าน อยู่บ้านมันมีปลิโพธเยอะ ปลิโพธแปลว่าความกังวลเด้อ มีนิวรณ์หลาย ปลิโพธหลาย ก็แม่นเว้าได้เบิดนั่นแหละ นิวรณ์เป็นเรื่องภายในจิต ปลิโพธเป็นเรื่องกังวลภายนอก มันก็เข้าสู่ภายในคือเก่านั่นแหละ กังวลด้วยญาติ เห็นบ่ล่ะ กังวลด้วยหมู่พวก กังวลด้วยทรัพย์สิน กังวลด้วยผู้บุคคลที่เคยรู้จัก กังวลด้วยความคุ้นเคย กังวล โอ้ย หลายอย่างในกังวลโพด กังวลในห่วงทรัพย์สินก็มีเด้ มันเห็นในตา มันได้ยินในหูนี่แหละ เห็นบ่ล่ะ จั่งซั้นแล้ว ออกมา และแต่เห็นโทษของชีวิตอันนั้นแล้วเนี่ย ชีวิตที่หาอยู่หากินบ่มีเมืองพอนี่ ออกมาแล้วอย่าไปอยู่บ้าน ถ้าอยู่บ้านมันทั้งมีมาดอก เดี๋ยวก็ผู้นั้นก็เว้าเรื่องนั้นให้ฟัง ผู้นี้ก็เว้าเรื่องนี้ให้ฟัง ก็ปล่อยใจไหลไปตามเขาอะ เกิดอารมณ์ความรู้สึกนั่นๆ นี่ๆ ก็เขาสูนขึ้นมาขึ้นทันทีเลยแหละ จึงว่าตั้งใจ อย่าไปสนไผ ถ้าแม่นอยู่ผู้เดียวก็ดี ไปหาอยู่ป่าอยู่ดงผู้เดียวโลด มันอยู่ไสมันก็ตายแม่งคือเก่าล่ะ เข้าใจบ่ล่ะ เนาะ อยู่ในบ้านก็ตาย อยู่ในป่าก็ตาย อยู่ในเมืองก็ตายตั๊ว ถ้าสิตายแล้วก็มันตายนำธรรมะนี่นะ มันก็ยังไปของมันอยู่ แล้วบางหม่องเด้อ ภิกษุบางคน จักบ่ล่ะ ที่มันนั่น ไปหาทำท่าท้วงผู้นั้น ทำท่าท้วงผู้นี้ ท้วงว่ามีเคราะห์จั่งซั้นจั่งซี้นั่น อย่าไปเชื่อหัวมันเด้ มาฟังหลวงพ่อนี่เด้อ ไผก็ดี แต่มันเก่ง มันเฮ็ดใส่หลวงพ่อนี่โลด เชิญฮอดโคตรมันมาพุ้น โคตรปู่ โคตรพ่อ โคตรย่า โคตรตา โคตรยาย โคตรผัว โคตรเมียมันน่ะ พวกขี้ตั๋ว พวกขี้ตั๋วกินเด้อ สิบอกให้เด้อ พวกนั้น เจ้าต้องสะเดาะเคราะห์จั่งซั้น สะเดาะเคราะห์จั่งซี้เด้อ บ่ต้องไปเฮ็ดนะ นั่นแหละ ฟังดูๆ ฟังดูเขาดูเขา ฟังแม่คำสอนพระเจ้า อัตตาหิ อัตตโน นาโถ นี่ เจ้าของเองสร้างเจ้าของเองเด้ เกิดก็มาเกิดเองโดยตัณหาอุปาทานความอยากของเจ้าของเองเด้ บ่มีผู้ใดพาให้เกิดเด้ ตัวเองเด้อ บ่มีเทพพรหมเทวดาทางใด พระเจ้าทางใดสิมาเสกให้คนสุขและทุกข์ได้ เจ้าของล้วนๆ ตัวเองล้วนๆ เด้อ คิดเบิ่งเด้อ แม่นหรือบ่แม่นนั่นน่ะ เวลาเฮาสูนให้ผู้นั้น ซังให้ผู้นี้ ผู้ใดเป็นผู้ว่า ความคิดเจ้าของได้ปรุงแต่งเอาเอง แล้วเกิดความโมโหเอาเอง อารมณ์เอาเอง แม่นบ่ล่ะ จั่งซั้นแล้ว และความคิดเจ้าของเอง ความหยัง ความอยากได้ดังใจเอง ความบ่พอใจ ความพอใจและบ่พอใจของเจ้าของเองเด้ พาเกิด บ่แม่นแนวอื่นเด้อ บ่ได้มีเทพพรหมเทวดาทางใดสิมาดลบันดาลให้สุขทุกข์ได้เด้ คันมันบ่ได้มาดลบันดาลข้าวน้ำอาหารผู้ใดกินเด้ มันบ่ได้ดลบันดาลเฮือน บ่ได้ดลบันดาลเงินให้ไผเด้ เข้าใจบ่ล่ะ คือพวกเรื่องสะเดาะเคราะห์นั่นแหละ มันคือว่าสะเดาะเคราะห์มันเนาะ พวกใดจั่งซั้น เบิ่งโลด เศร้าหมอง เอาบอกอีกเทื่อหนึ่งก็ได้ วัดใดสถานที่ใดก็ซ่าง บ่มีการสวดบทท่านเศร้าหมอง เป็นมนๆ เป็นออกลอก เศร้าหมองแน่นอน แม่นบ่ล่ะ มันบ่มีความสงบอยู่ในหั่น คือทำตามอำเภอใจของไผของมันเด้ เว้ากันก็เว้าเรื่องโลกๆ ฮอดยามวันหวยออกก็พากันไปเอาหวยล่ะ เก็งหวยเก็งเลข แม่นบ่ซั่น ก็จั่งซั้นตั๊ว แล้วก็บูชาบวงสรวงพญานาค ถือผีฟ้าแผนแม่นเมือง ถือผีหยังแมงก็ซ่าง ผีแมงหยังก็ซ่างดอก แล้วพระอินทร์กูยังด่าภาษาผีเนาะ พระอินทร์พระพรหมก็ด่าเด้ ก็สิมาเอาอีหยังกับตัวจั่งซั้น แม่นบ่ล่ะ อยากบอกว่าพระอินทร์ไหว้ไผ หมู่พระอินทร์และบริวารทั้งหลายไหว้ไผ จักบ่ล่ะ บุคคลผู้เลี้ยงบุตรภริยาด้วยความซื่อสัตย์ บุคคลผู้เลี้ยงมารดาและบิดาด้วยความซื่อสัตย์ จักบ่ล่ะ บุคคลที่มีศีล เข้าใจบ่ล่ะ บุคคลที่ปฏิบัติธรรมสมควรแก่ธรรม เด้อ บ่ได้ไปไหว้เด้ อันพวกไปอันอิหยัง พรหมาจโลกาธิปติ ปฏิภาหายะอิหยังนั่นน่ะ เขาบ่ลงมาหาสูดอก เขาเหม็นสูคือหยัง 150 กิโล เขาห่างสูนั่นน่ะ จักบ่ล่ะ บ่มา ถ้ามันมีใจของเขาบริสุทธิ์แล้วนั่นน่ะ กลิ่นศีลมันหอมทวนลมไปเองดอก บ่เอิ้นก็มา มาเบิด บ่ว่าแต่เทพเทวดา ผีก็มา จักบ่ล่ะ เทวดาอินทร์พรหมกับผีเบิดนั่นแหละ รวมกันโลดเนาะ ว่าผี พวกผีนั่นมาคือเก่าแหละ บ่ได้เอิ้นเด้ บ่ได้เชิญเลย เสือกมาตลอด จั่งซี้แหล้ว เว้าก็บ่ม่วนก็ยังมาเด้เดี๋ยวนี้เนาะ มันบ่ได้เกี่ยวกันเด้ กับเว้าม่วนหรือบ่ม่วนบาดนี้ พี่ มันเกี่ยวกันกับอันนี่ละ มันเกี่ยวกันกับบ่มีหยังนี่ละ จั่งซี้ต่างหาก ภิกษุนักบวชเด้อ ตั้งใจเอาอยู่ในผู้เดียวนั่นแหละ อย่าไปสนกับไผ เฮาบวชกับพระพุทธเจ้าเด้ เฮาบ่ได้บวชกับพญานาค เฮาบ่ได้บวชกับคนเอาเลขเอาหวยเอาเบอร์เด้ แล้วเฮาก็บ่ได้บวชกับชาวบ้านเด้ บวชตามพระธรรม บวชตามพระวินัย แปลในแปลงคำขอบวชนั่นแหละ เอสาหังแม่นหยังนั่นนะ สัจจกิริยานิพพานะสัจจการณัง แม่นหยัง ข้าพเจ้าขอรับผ้ากาสาวพัสตร์นี้มาทำให้แจ้งซึ่งพระนิพพานเด้ ผ้ากาสาวพัสตร์นี่เป็นสรีระของพระอรหันต์เด้ พุทธเจ้าเด้ เข้าใจบ่ล่ะ บวชนำผู้นี้เด้ บ่แม่นบวชนำผู้นี้เด้ ไปหาเฮ็ดนำไทบ้านเด้ บวชนี่แล้วไปหาสะเดาะเคราะห์แต่งแก้ ไปหาฤกษ์แต่งงาน ไปหาฤกษ์ขึ้นบ้านใหม่ ไปหาฤกษ์หรือเจิมรถเป็นอาชีพจั่งซี้ บ่แม่นแนวเด้อ ไปหาทักท้วงไฝคน ไปหาทักท้วงวันเกิดคน ไปหาทักท้วงหลายๆ อย่าง หยังแน่ล่ะ พาหมู่ไปเอาเลข ไปหาขุดสมบัติกุนั่นกุนี่จั่งซี้ มันบ่แม่นแนวเด้ ให้ทำท่ามีญาณมีแย้น ตาทิพย์ตาเทิบ ทิพย์หาแม่มึงบักเนาะ ทิพย์จั่งซั้น มันบ่ทิพย์อีหลีเด้ คิดตัว แล้วก็พากันไปขุดเอาอยู่หั่น ไปขุดเอาอยู่นี่ อันเรื่องเกิดกับแผ่นดินถล่มทับตาย มี ขุดมันเลิกลงไปแล้ว เป็นคือน้ำสร้าง มันดินพังทับตายติ จั่งซี้ก็มี มันมีแต่คิดเอา น่ะ หลายๆ อย่าง บอกได้เลยเด้อ แต่ละคนเด้อ พระ ก็บ่สามารถที่เอาผู้ใดไปสวรรค์และนรกได้ บ่มีผู้ใดเอา ขนาดเอาฮอดพระพุทธเจ้าพุ้นล่ะ เข้าใจบ่ล่ะ ภาษาหยังกับพวกเฮาบัดนี้เนาะ พระพุทธเจ้าก็เอาสวรรค์ให้ผู้นั้นบ่ได้ เอาพระนิพพานให้ผู้นั้นบ่ได้ หรือสาปแช่งให้ผู้ใดไปตกนรกก็บ่ได้ ขึ้นอยู่กับตัวเฮาเองล้วนๆ จักบ่ล่ะ ก็ยังว่า อักขะตาโร ตถาคโต เราตถาคตเป็นแต่เพียงผู้บอกทาง เพิ่นแต่บอกเฮาเฮ็ดเอาเด้ จั่งใดสิไปหาสะเดาะเคราะห์อิหยังกันได้ แม่นบ่ซั่น บวบนำตำราพรหมชาติบ่ ไปหาอ่านมา แล้วก็ไปหาสะเดาะเคราะห์ แล้วก็ปรุงแต่งเรื่องต่างๆ นานาสารพัดให้คนเขามานับถือ จักบ่ล่ะ แล้วก็ไปท่วงนั่นไปท่วงนี่ ไป อู้ หลายอย่างเนาะ พวกสันดานหมา กูบ่ได้ย้านดอก เด้อ ใส่กูแหน่เถิน เพ่งพลังจิตมาแหน่ มันสิคิดส่ำใด เพ่งไปด่ากูมันสิถืกบ่นี่เนาะ นั่นแหละ ฟังดีๆ พวกฟังอยู่ก็ดี พวกเจ้าก็ใคร่ครวญพิจารณาด้วยตนเอง และย้านหลาย พวกเจ้าเกิดเอาเองเด้ มาเกิดเองเด้ ตัณหาและอุปาทานเด้ ของเจ้าของเองมาเองเด้ มีไผเฮ็ดให้เกิดเด้ มาเกิดเป็นพ่อเป็นแม่เป็นลูก เพราะว่ามีการสมรู้ร่วมคิดในการกระทำซึ่งกันและกัน อันเป็นใจเฮานี่แหละ ใจเป็นใหญ่ ใจเป็นประธาน เวลาเฮ็ดนั่นเฮ็ดนี่ก็ปรึกษากันจั่งซั้นจั่งซี้ แบบเกิดอารมณ์ความรู้สึกร่วม นั่นแหละ มันมาเกิดร่วมแบบนั้น มันบ่ได้เกี่ยว ก็ยังว่า พญานาคทางใดมันจะไปดลบันดาลนั่นนี่ คนรวยได้แบบนี้ มันอยู่ในดินนี่นะ มันเป็นเดรัจฉานเด้ ผีฟ้าจั่งซี้ก็พากันคิดเอาเองเด้ คนตายแล้วไปไสก็ไปตามบุญตามบาป ไปตามจิตสุดท้ายในอารมณ์ความรู้สึกเจ้าของเด้ มันบ่ได้มาอยู่หั่นเด้ เข้าใจบ่ล่ะ นั่นแหละ ศึกษา ศึกษาธรรมะเด้อ ศึกษาพระวินัยพุทธเจ้า ศาสดานั่นล่ะ คือบุคคลที่เฮาควรจะเดินตามกระทำตาม อย่าไปเอาโลกเป็นใหญ่ แล้วก็อย่าไปเอาความเห็นเจ้าของเป็นใหญ่นะ ความเห็นเจ้าของเป็นใหญ่นั่นน่ะ มันมีความเคยได้ยินได้ฟังได้จดได้จำมาแล้ว มันก็เอาความเห็นเจ้าของล่ะพาหมู่เฮ็ด ต้องแนะทางให้มันถูกต้อง แนะทางให้มันพ้นนะ จึงบอกว่าให้ฝึกเจ้าของเองซะก่อน ภิกษุนักบวช แม้นเฮาสิเคยผิดพลาดมาก็ช่างเถอะ ปล่อยซะก่อน แล้วมาตั้งใจใหม่ ฝึกหัดใหม่ เข้าใจบ่ล่ะ ตั้งใจใหม่ คือสิศึกษาเอาเองบัดนี้ เริ่มต้นแรกตั้งแต่วันนี้ ขณะนี้ เอ้า เริ่มต้นนี่ กูสิทำวัตรตั้งมื้อนี้ไปเนี่ย เช้าแลง เช้าแลง กูสิสาธยายธรรมอันใด บทอเสวนา บทยานี บทกรณี บทหยังก็สาธยายไปเถอะ เฮ็ดไปเรื่อยๆ มันก็เกิดความเคยชินตั๊ว นั่นแหละ มันเกิดความเคยชินแล้วก็เฮ็ดไป นั่นแหละเป็นการฝึกตนเอง ฝึกตนดีแล้วจึงฝึกบุคคลผู้อื่นได้ด้วยเด้บัดนี้ เอาเจ้าของก่อนเด้ บ่แม่นว่าอยู่ซื่อๆ จะเอาความเห็นของเจ้าของว่า อ้าย แนวนั้นแหม อ้าย แนวนี้แหม บ่แม่นแบบนั้นเด้อ บัดนี้พวกบ่ฮู้จักหยังเลย บัดนี้บ่ได้ศึกษาในพระธรรมวินัย พระไตรปิฎกอิหยังหั่นน่ะ เลยเฮ็ดไปนำชาวบ้าน มันบ่ได้บวชนำชาวบ้านเด้ เข้าใจบ่ล่ะ เฮาต้องเป็นผู้นำเขาไปทางถูกต้องแหม อย่าไปย้านหลาย ถ้าถูกต้องแล้วนั่นน่ะ อำนาจธรรม อยากบ่ อำนาจธรรม มันเป็นของมันเองดอก เกิดเป็นบุญญาฤทธิ์เองดอก บ่มีผู้ใดเฮ็ดอิหยังเจ้าของได้ดอก มันก็เจ้าของทำลายเจ้าของเด้อ ถ้าเข้าถึงธรรมแล้ว ธรรมคือความบริสุทธิ์ใจที่สิตั้งใจทำนั่นแหละ บริสุทธิ์ใจที่จะสวดมนต์ทำวัตรเช้าแลง บริสุทธิ์ใจที่จะศึกษาพระวินัย บริสุทธิ์ใจในการศึกษาคำสอน มีธรรมบทบ้าง อุ้ย ภาษาหนังสือส่ำนั้น ยากอิหยังเด้เนาะ พระวินัยมีเท่าใดขันธ์ จักซี่ พระวินัยมีจักขันธ์ พระธรรมบทมีจักขันธ์ อภิธรรมมีจักขันธ์ เนาะ รวมแล้วเป็น 84,000 พระธรรมขันธ์ เนาะ หยังเอา มีจักขันธ์เอา โอ้ย จังซี่แหล้ว หมู่นี้ก็บ่รู้จักเด้นี่ ทราบลาบอยู่นี่ก็เลย บ่ได้ใส่ใจดอก จั่งซั้นแหละ เป็นจั่งซั้น 21,000 21,000 กับ 42,000 เป็นเท่าใดบาดนี้ ส่ำนั้นหนึ่งเด้เนาะ พระวินัย 21,000 ธรรมบทเท่าใด 21,000 แม่นบ่ 42,000 อภิธรรมนั่นน่ะ เป็น 84,000 บ่บาดนี้ ก็จั่งซั้นแหล้ว นั่นแหละ ฝึกเจ้าของซะก่อน ฮู้ในเจ้าของก่อน อย่างน้อยๆ เฮาก็ฮู้บ่ผิด เพราะหยัง เฮาจดจำมา เห็นบ่ พระอานนท์ เอวัมเม สุตัง โลดเด้ พระอานนท์ ข้าพเจ้าได้ฟังจากคำพระศาสดาอย่างนี้ สมัยหนึ่งประทับอยู่พาราณสี นั่น เนี่ย มันบ่ได้ผิดหม่องนี้ เพิ่นบ่ได้บรรลุหยังเด้ล่ะ แต่ว่าลูกศิษย์เพิ่นน่ะบรรลุอรหันต์กว่าเพิ่นหลายคือหยังนี่ แม่นบ่ล่ะ ลูกศิษย์พระอานนท์บรรลุอรหันต์หลายเด้อ ตัวนี้แหละเอิ้นว่าสาธยายธรรม สัจจายะ สาธยาย แล้วก็มี เพิ่นสิทบทวนเพิ่นเองเลยเอิ้นว่าสาธยาย สวดมนต์ บ้านเฮาว่า บางทีเพิ่นก็บรรยายธรรมเด้ บาดนี้ บรรยายไปบรรยายมา เพิ่นก็ค่อยรู้อยู่เรื่อยแหละ ที่เพิ่นบ่บรรลุเพราะว่าเพิ่นหยัง จิตคานำต่อพระพุทธเจ้า เพิ่นเป็นห่วง บ่ได้หลับบ่ได้นอนเด้อ พระอานนท์นี่บูชาคักคือหยังนี่เด้ กลางคืนมาเดินอ้อมกุฏิอยู่หั่นแหละ คอยส่องแล้วคอยส่องอีกเด้ มันธรรมดาเด้อ ขนาดพระพุทธเจ้าเข้าสู่อนุปาทิเสสนิพพานธาตุแล้ว ตายแล้วนี่ ยังไปปูที่นอน ยังไปปัดที่นอน ยังไปพับผ้าห่ม ยังไปนั่นอยู่เด้อ แต่เป็นเฮานี่กูกลั้นใจตายนำเลย กูบ่อยู่ดอก จั่งซั้น ดีแน่กูตายก่อนตอนนั้น จั่งซั้นแหละ กูตายก่อนแล้ว จั่งซั้นแหละ แล้วเพิ่นยังเฮ็ดข้อวัตรปฏิบัติเด้ บ่ธรรมดาเด้ ตั้งน้ำใช้ ตั้งน้ำใช้คือเก่า ตั้งน้ำล้างหน้าบ้วนปาก ไม้สีแข้วสีฟันคือเก่าเด้ พระอานนท์น่ะ บ่ธรรมดาประเภทนั้น ปัดกวาดแล้ว พับผ้าจั่งซั้นจั่งซี้ นะ ขนาดนั้นแหละ นั่นแหละเพิ่นเฮ็ดกับอุปัชฌาย์อาจารย์เพิ่น จั่งซั้นล่ะ ถ้าผู้ใดมีใจบริสุทธิ์จั่งซั้น ถึงแม่นหนทางมันก็ตรงไป เฮาสิเซซัดซ้ายซัดขวา แต่ว่ามันอยู่ในกรอบ เข้าใจบ่ อยู่ในกรอบแห่งพระธรรม อยู่ในกรอบแห่งพระวินัยนะ ซัดซ้ายซัดขวานี่ มันบ่พุ่งตรงไปข้างหน้าเลยทีเดียว แต่ว่ามันก็อยู่ในกรอบแหม มันบ่หนีออกจากฝั่งแหม คือมันมีกรอบ มันบ่กระโดดออกจากขอบมันแหม แต่ว่าเซซ้าย เซขวา เซซ้าย เซขวา มันสิถอยหลังมา มันก็อยู่ในกรอบเด้ มันสิพุ่งไปหน้า มันก็อยู่ในกรอบเด้ นี่นะ เฮ็ดไปก็ยังว่าอยู่ ศึกษาตัวเองให้ถ่องแท้ รู้แจ้งแตกฉานในพระไตรปิฎกตั๊ว อ่านดูเข้า ดูเข้า มันก็แตกฉานเอาเอง แตกฉานในอักขระ แตกฉานในภาษา ในนรุติ มันก็แตกฉานไปของมันเองนั่นแหละ เอาเถอะหน้า ว่าซั่นสิว่า เหตุแห่งการบรรลุธรรมมันก็มีตั้งว่าห้าอย่าง เห็นบ่แม่นบ่ เพราะการได้ยินได้ฟัง คนตั้งแต่กี้ เขาเจ้ามีสมาธิอยู่แล้ว ตั้งมั่นดีอยู่แล้ว มีฌานอยู่แล้ว มีความเพ่งอยู่ในอารมณ์เป็นหนึ่งแล้ว เห็นบ่ล่ะ พอแต่ฟังพระพุทธเจ้าว่า อนิจจัง ทุกขัง อนัตตา ปั๊วะเลย วาง เห็นบ่ วางคลายจากความยึดมั่นถือมั่นหนึ่งเด้ บางองค์เพิ่นก็ได้ฌานสี่ บางองค์เพิ่นก็ได้อรูปฌานสี่ จั่งซี้นะ พอแต่ได้ยินว่าน่ะ สิ่งทั้งหลายทั้งปวงไม่เที่ยงนะ แม้ความสงบก็ไม่เที่ยงนี่นะ เขาหมายเอาความสงบในฌานเด้ โอ้ นี่เข้าใจปั๊วะแล้ว นั่นแหละ จั่งซั้นแล้ว ก็ไม่เที่ยงนั่น ไม่ให้ยึด เห็นบ่ล่ะ นั่นแหละ เขาเจ้ามีสมาธิอยู่แล้ว จึงจะถอนออกมาจากสมาธิโตสงบแบบบ่ใช้ปัญญานะ บัดนี้มันเลยเป็นสงบจากสิ่งทั้งปวง สงบจากสิ่งทั้งหลายทั้งปวง มีความเกิด มีความดับ มีความแตกหักเป็นธรรมดา เลยสงบจากความคิดในความอยากได้ อยากดี อยากเป็น มันก็บรรลุหั่นตั๊ว นี่แหละ บรรลุเหตุ บรรลุเพราะว่าการฟัง เห็นบ่นี่ เพราะว่าเขาเจ้ามีสมาธิอยู่แล้ว ตั้งใจไว้แล้ว หนึ่ง ตั้งใจที่จะฟัง สมาบัติเขาเจ้าก็มีอยู่แล้ว พอแต่ฟัง พวกยืนอยู่ไกลๆ นี่ ฟังพระพุทธเจ้าแสดงธรรม บรรลุล่ะ จั่งซี้ก็มีนี่ การฟัง บัดนี้บรรลุด้วยการท่องบนสวดมนต์คำสอนพุทธเจ้าก็มี สวดไปสวดไปมันจุดกึกเลยก็มีเด้ บ่ธรรมดาเด้ เฮาเป็นมาก่อนเบิดนั่นแหละ แล้วมื้อนี้ก็เลย เฮาอ่านหนังสือพระไตรปิฎกนี่ อ่านนี่ ค่ำอ่านอยู่นี่ บัดสิสงบก็พึบเข้าไปเลยก็เป็น มันก็เว้าแต่ได้พึบมันแหล้ว บัดมันออกมาก็ออก จักว่าล่ะ บัดมันอ่านเองมันก็อ่านเด้ มันแปลกเด้ จั่งว่ามันหมกมุ่นจะอยู่ในนี่โลด จักว่าล่ะ จักก็ว่าหมกมุ่นบ่ หมกมุ่นในพระไตรปิฎกนี่นะ ตะกี้หั้นเอาเทียนตัว ตั้งเขามาเอาไว้อยู่หั่น ค่ำลงก็เอาอยู่หั่นล่ะ คราวเดียวก็วุบไปเลย มิดอิงติ้ง ออกมาอ่านต่อ เร็วกว่าเก่าอีก ลางเทื่อก็เป็นสะลึมสะลือ อ่านเอาเองก็มีบัดนี้ นั่นน่ะ มันก็บอกได้จั่งซี้ซั่นตั๋ว สะลึมสะลือซั่นตั๋ว สิว่าจั่งใด ตามันโพลงเข้าไปในหนังสือ ได้เบิดทุกโตเลยนี่ เอามือแตะซื่อๆก็เป็นเด้บัดนี้ นี่แหละ มันเป็นเอาเอง อันเฮาบ่ได้เฮ็ดมันเป็นดอก แต่มันเป็นได้จั่งใดคือกัน นั่นแหละ เฮ็ดไป นี่แหละจั่งบอกว่า บรรลุเพราะการสาธยายธรรมคำสอนพุทธเจ้า สวดมนต์ บัดนี้บรรลุโดยการแสดงธรรม เฮาสิพยายามแปลข้อความบ่ได้ ความหมายมัน เข้าใจบ่ แสดงไป แสดงไป ใจตัวนี้ ในความในของมัน จิตตัวนี้ มันก็สิแปลของมันเองไปเรื่อยๆ เอาไปมาบรรลุในขณะแสดงก็มีเด้ แล้วจั่งซั้นแล้ว เหตุแห่งการบรรลุ เฮ็ดไปเถอะ มันสิไปไส ฟัง แล้วก็สวดมนต์สาธยายธรรม แม่นบ่ล่ะ แสดงธรรม แม่นบ่ล่ะ แสดงธรรมมันจะต้องแปลเด้เนาะ ต้องแปลบาลีตนว่าจั่งซั้น ว่าจั่งซี้ ว่าจั่งซี้ เอาไปมาเจ้าของแตกเอาเองก็มีเด้ บรรลุเอาเองก็มีเด้ จั่งซั้นแล้ว นั่นแหละ เฮ็ดไปเถอะ ใคร่ครวญไปเรื่อยๆเด้ แสดงไปเรื่อยนั่นแหละ แล้วก็สมาธิภาวนา อบรมจิต แม่นบ่ล่ะ คือการทำสมาธิที่พวกเฮาพากันทำอยู่เดี๋ยวนี้แหละ ห้าอย่าง เฮ็ดไป เพราะว่าบวชเข้ามาแล้วนั่นน่ะ บ่มีครู บ่มีอาจารย์สอน ก็เอาตัวเองล่ะเป็นอาจารย์ ผู้ใดสิสอนดีเท่ากับตัวเอง สอนตัวเองตัวนี้ ฝึกหัดด้วยตัวเองเลย นำเอาอยู่ตัวเองผู้เดียวนี่แหม หมกมุ่นอยู่ในหนังสือนี่มันสิไปไสวะ มันก็ค่อยรู้ความจริงมาเรื่อยๆ เรื่อยๆ จ้า การอ่านก็เกิดการเห็น มีความคิดเห็น มีความเปรียบ มีความเทียบ ก็เริ่มรู้แนวทางว่าอันนี้ผิด อันนี้ถูกของตัวบัดนี้ แต่กี้หลงผิด มันก็ถอนความเห็นอันเป็นมิจฉาขึ้นมา เมื่อความเห็นที่เฮาเคยยึดมั่นถือมั่นกับสิ่งอื่นๆ ที่บ่แม่นคำสอนพระเจ้า มันก็ถูกถอนออกมา ถอนออกมาแล้วมันก็เข้าไปทางสัมมาทิฏฐิตัวนี้ ถ้ามันเข้าสัมมาทิฏฐิแล้วนี่ มันก็เดินตามของมันเอง มันสิเปลี่ยนไปเรื่อยๆ ดอก จั่งบอกว่าหมกมุ่นอยู่ในหนังสือนั่นแหละ หมกมุ่นคลุกคลุ่นอยู่ในหั่นโลด จะไปสนไผ บ่มีไผเฮ็ดก็ซ่าง จะไปเอาคำสรรเสริญและนินทา มันเฮ็ดหยังเฮาบ่ได้เด้ ถ้าเฮาบ่นำเข้ามาคิด เข้าใจบ่ล่ะ คำสรรเสริญก็เฮ็ดคนเป็นบ้า คำนินทาก็เฮ็ดคนเป็นบอด แม่นบ่ มันสูนเด้ ถ้าเขานินทาเนี่ย ก็ต้องฟังมาคิดเอง นั่นแหละ แล้วเป็นทั้งบ้า แล้วเป็นทั้งบอด มืดมิดปิดตาเด้บอดอะ จักเท่าไหร่ บ่เห็นความ บ่เห็น บ่ทันอารมณ์เจ้าของ เลยตีเลยฆ่าเลยยิงกัน จั่งซั้น ภิกษุนักบวชเด้อ ตั้งใจเอาในเจ้าของโลด ไผบ่เห็นก็ซ่างมัน มันยังมีอยู่ในหั่นแหละ มีบ่มีก็ซ่างแม่งนะ เฮ็ดเอาเจ้าของนี่แหม ฝึกตนดีแล้วเด้ จั่งไปฝึกผู้อื่นได้ จักก็ล่ะ เฮาก็ฝึกเจ้าของเองมาพอแฮงเด้ อยู่ผู้เดียวบ่สนไผ ไผสิเว้าแนวใดก็ซ่าง เอาอยู่นี่แหละ เอาอยู่ในหนังสือนั่นแหละ เป็นการปฏิบัติแล้ว เฮาอ่านหนังสือคำสอนพระเจ้า มันเปรียบเสมือนว่าเฮาฟังธรรมจากพระโอษฐ์พุ้นเด้นั่น รู้จักพระปากบ่เดี๋ยวนี้ ฟังใคร่ครวญ มันดีเด้ มันอ่านหนังสือนี่ จักบ่ล่ะ มันบ่เข้าใจมันก็กลับมาใหม่ได้แหม ถ้าฟังจั่งซี้มันจะถาม มันถามบ่ได้เด้ เนาะ มันมีแต่ผ่านไปเลยเด้ นั่นแหละ จั่งซี้ ถ้าฟังเพิ่นแสดงอยู่เดี๋ยวนี้ ถ้าอยากถามก็ถามบ่ได้ ถ้าอ่านหนังสือ มันกลับไปทบทวนตัวเองได้นะ นั่นแหละ เฮาทำเพื่อเราเด้ เฮาบ่ได้ทำเพื่อผู้อื่น บ่มีผู้ใดมาบริสุทธิ์หลุดพ้นให้เฮาได้เด้อ กรรมแก้ให้กันบ่ได้เด้อ การกระทำทั้งหลายที่มันฝังไว้ในใจของเจ้าของเอง เป็นความรู้สึกนึกคิดของเจ้าของเอง บ่มีผู้ใดมาถอดมาถอนให้ได้เด้ กรรมนี่แก้บ่ได้ เข้าใจบ่ล่ะ ต้องแก้ตัวของเอง เจ้าของมาเกิดเองก็ต้องแก้ด้วยตัวเองนะ นั่นแหละ รสแห่งธรรมอะ รสแห่งธรรมนี่ หมายถึงอารมณ์ความรู้สึก ในขณะที่เฮา ปฏิบัติธรรมเข้าสู่ปฐมฌานมั่ง ทุติยะมั่ง ตติยะฌานมั่ง หรือจตุตถฌานมั่ง นี่คือรสชาติที่เฮาเข้าไปสัมผัสรู้สึกด้วยตัวเอง ฌานที่หนึ่งเป็นแบบนั้นแบบนี้นี่ มันเอาให้กันบ่ได้อีก ผู้นั้นต้องเข้าเอง ที่สองเป็นแบบนี้ มีความรู้สึกแบบนี้เว้ย ที่สามอันนั้นอันนี้ เห็นนั่นเห็นนี่แบบนั้นแบบนี้เว้ย ที่สี่เป็นแบบนี้เนี่ย มันบ่มีผู้ใดเอาให้กันได้นี่นะ เรียกว่ารสแห่งธรรม ความศรีวิไลทั้งหลาย ปีติและปราโมทย์ทั้งหลาย เอิ้นว่ารสแห่งธรรมทั้งหลายนั่นแหละ ในความจริงที่เฮาเข้าไปสัมผัสรู้โดยตัวเองนะ แต่ปัญญามันเอาให้กันได้อยู่บ่ล่ะบาด แม่นบ่ล่ะ สามแล้วนี่ ปัญญาเนี่ยเอาให้กันบ่ได้เด้ ปัญญาต้องเกิดจากความเพียรภาวนาแห่งตนเด้อ ปัญญาเกิดจากความทดสอบทดลอง ฝึกหัดดัดตนอยู่เรื่อยๆ เรื่อยๆ มันก็เกิดเอาเอง มันก็เห็นกันดอก มันก็รอบรู้ในหลายๆ อย่างนี่แหละ แล้วเมื่อเข้าไปรู้แล้วสิว่างหรือบ่ว่างเนี่ยมีต่างหาก รู้แล้วว่างกับรู้แล้วบ่ว่างก็ต่างกันอยู่เด้ รู้เหมือนกัน จักบ่ล่ะ ผู้หนึ่งบ่ว่าง ผู้หนึ่งว่าง เนี่ย ต่างกันเด้ จั่งว่าหลายๆ อย่างที่พวกเฮาศึกษาไปเถอะ เดี๋ยวก็เห็นเอาเอง เห็นในตนเองนั่นแหละ แล้วก็บ่จำเป็นต้องให้ผู้ใดมายืนยันอิหยังให้ ยืนยันตัวเองโลด บอกให้เลยว่าอารมณ์พระอรหันต์เป็นจั่งใด อารมณ์พระอรหันต์บ่มีอารมณ์ เข้าใจบ่ล่ะ ไผสิเว้าจั่งใดก็ซ่าง เขาบ่มีอารมณ์เด้ เพราะว่าเขาฮู้แล้ว ฮู้โดยปัญญาแล้วนะ ฮู้โดยการรู้แจ้ง รู้แจ้งตามความเป็นจริงนะ ว่าสิ่งทั้งหลายทั้งปวง เป็นของบ่เที่ยง เป็นของแค่เกิดแค่ดับเท่านั้น ผู้ใดดึงเข้ามา ผู้นั้นก็เป็นทุกข์กับความคิด เนี่ย เขาก็เลยบ่คิดต่อ เว้าแนวใดก็ซ่างนะ แล้วปัญญาแปลว่าความรอบรู้ในกองสังขาร ความรอบรู้และความรู้รอบในเครื่องปรุงเครื่องแต่งต่างๆ ให้มันเป็นไป แต่คิดแบบนี้สิเป็นแบบนี้ เกิดอารมณ์แบบนี้ไปเกิดแบบนี้ ถ้าบ่คิดก็ดับเลย บ่มีอารมณ์ความรู้สึกเกิดบ่ได้นะ ดับราคะ เบิดความพอใจหั่นตั๊ว นั่นแหละ อวิชชา จา เต เว ระ อเสสา วิราคะ นิโรธา นั่นล่ะ ก็เบิ่งเอาเนี่ยตั๊ว อันนี้แค่คำเว้าเหมือนเด้ คำเว้าที่เพิ่นแสดงออกมาจากความรู้สึกที่เพิ่นเป็น มันเป็นธรรมะเพิ่น มันเป็นความจริงของเพิ่น แต่ความจริงของเฮานี่นะ มันถึงหรือยังนี่นะ นี่ละ ถึงจั่งซั้น เมื่อบ่มีความคิดปรุงแต่งใดๆ เกิดขึ้น เพราะรู้เท่าทันความคิด เพราะรู้เท่าทันสังขารทั้งหลายแล้วนี่ มันก็บ่มีอารมณ์เกิดขึ้นได้ตั๊ว อวิชชายะนี่นะ ตะกี้เฮาบ่รู้ บัดนี้เฮารู้ทันมันแล้ว รู้เท่า คำว่าวิก็มาจากคำว่าวิปัสสนานั่นแหละ ราคะก็มาจากอารมณ์ความรู้สึกในความพอใจตัวเดียวนั่น จักบ่ล่ะ บัดนี้มันรู้แล้ว มันรู้เท่าทันความเกิดของสัตว์คิดแบบนี้ ความดับ ความบ่เกิด บ่คิดแบบนี้ จบนะ เขาสิด่ามาจั่งใดก็สึงเหลิงอยู่หั่นแหละ มันซื่อๆ อยู่ จักบ่ล่ะ เขาสิฮ้ายมาก็ซื่อๆ อยู่หั่น สิเกิดอันตรายหยังมันก็รู้เด้ล่ะ งู สมมุติว่าไปนำป่านี่ บ่ว่าช้างหรือบ่ว่าเสือก็ซ่าง เอามานี่ปึ๊บนี่ ความรู้สึกที่เฮาเห็นในขณะตรงหน้านี่ มันบ่มีความรู้สึกหยังเด้ มันเฉย นี่แค่คำเว้าหนึ่งเด้ แต่ว่าภายในนี่ว่างจริงๆ เฉยจริงๆ เด้ บ่มีอิหยังสิกระทบกระเทือนเด้ มันเป็นจั่งซั้นเด้ นี่แหละจึงบอกว่าเอาตัวเองวัดตัวเองโลด ยังมีไผมาวัดให้ดอก มีไผมาวัด หมาแล่นเข้าใส่เบิ่มเบิ่มเบิ่มมานี่เป็นสิบๆ ตัวก็ซ่าง มันก็เหลียวเบิ่งซื่อๆ มันก็ธรรมดาเด้ มันเข้าใจคำว่าธรรมดาบ่ ตาสินก็สิตื่นเต้นตกใจ แม่นบ่ ตาสินก็สิฟ้าวหาค้อนแม่นบ่ ฟ้าวหาค้อน ฟ้าวหานั่นหานี่มาป้องกันตัว พอแล่นได้ก็แล่น พอขึ้นกกไม้ก็ขึ้น แม่นบ่ เอ้า นี่คือยังมีความคิดอยู่ ยังมีอันยังสิปรุงแต่งอยู่ แต่ว่าผู้เพิ่นบรรลุแล้วพ้นแล้ว เขาเจ้าซื่อๆ อยู่เด้ เนี่ย แต่ก็บ่เฮ็ดหยังนี่ล่ะ นอกจากมีกรรมต่อกันก็ฆ่าตายนั่นแหละ เท่านั้นแหละ ตายก็ตายตั๊ว ก็สิไปเป็นหยัง แม่นบ่ตายมื้อนี้ก็ตายมื้ออื่นอยู่แหมเนาะ เขาบ่มีหยังปรุงแต่งอีกแล้วเด้ ก็คือพระโมคคัลลาเหาะลงมาให้เขาฆ่าเด้ครับ แม่นบ่ล่ะ เพิ่นบ่ได้ย้านหรอกเด้นั่นน่ะ จั่งซั้น หลายองค์เด้ เขาฆ่า มีกรรมต่อกัน อยากว่าล่ะ คิดว่าพระวักกะลิบรรลุธรรมเร็วที่สุดนั่นน่ะ คิดว่าเพิ่นบ่เห็นบ่ งัวแล่นมาชน เห็นแต่ปล่อยมันชนนั่นแหละ จักปล่อยหรือบ่ปล่อยก็มันบ่คิด มันก็เป็นจั่งซั้นของมัน เข้าใจบ่ล่ะ ก็จั่งซั้นแหละ พระวักกะลิน่ะ บรรลุธรรมเร็วที่สุด จั่งซั้นแหละ บ่ได้ย้านเด้นั่นน่ะ บ่มีความรู้สึกหยังอีก นี่เครื่องวัดพระอรหันต์เด้อ และเอาตัวนี้ล่ะ เอาวัดตัวเองนั่นแหละ ไผสิหันหรือบ่หันเนี่ย ให้มันเห็นเข้ามาในความรู้สึกของตน จั่งซั้น ไผสิรู้มากรู้น้อย ไผสิหยังก็แล้วแต่มันเถอะ เฮาวัดความรู้สึกของเฮาผู้เดียวโลด อย่าไปสนใจไผ มันบ่ได้ขึ้นอยู่กับว่าผู้นั้นต้องมายืนยันให้จั่งสิบรรลุเด้ บ่แม่นเด้ ที่ตัวเองเลย บ่หาแต่ไผมารับรองดอก อันละคนแล่นหาผู้รับรองให้ว่าบรรลุหยังก็มี มันมีอยู่บ่สถาบันรับรองความเป็นพระโสดาบัน สถาบันรับรองความเป็นพระสกิทาคา อนาคา อรหันต์ มีอยู่บ่ บ่มีเด้เนาะ โอ้ย บ่จักแล้วจะหยังวัดเนาะ มันบ่แม่นอันแนววัดไข้ แต่จักวัดความดันกับแท็กซี่ก็วัดได้อยู่ กับอีหยังบุเมียมันนั่นน่ะ มันขี้ร้ายๆดอก ผสมกันล่ะว่ามันก็ขี้ร้ายคือกัน แต่ละอีนั่นก็วัดได้ วัดความดันเขาบีบอูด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 เข้าไปอยู่นั่น มันหยังแล้วเนาะ แต่แนวนั้นวัดก็วัดได้นะ แนววัดไข้เขาเอิ้นอีหยังบุ เหน็บเขาในนี่แน่ เอาใส่ปากแน่ล่ะเนาะ จักตะบารอมิเตอร์ล่ะ แนววัดลมมัน เทอร์โมมิเตอร์มันหยังบุ วัดหยังบุเนาะ อยากรู้จักบ่บารอมิเตอร์ ต้องวัดลม เครื่องวัดแนวนี้บ่มีดอก ตัวเองวัดเอาเองเด้อ ตัวเองต้องรู้ในตัวเองนั่นแหละ เอาความกล้า ความกลัว ความย้านหรือบ่ย้านต่างหากเด้ เอาตัวพี่ได้วัด นั่นแหละ บ่ต้องให้ผู้ใดมารับรองดอก รับรองเอาเอง แต่สิเว้าว่าพระพุทธเจ้ารู้ พระพุทธเจ้ารับรอง ก็เพิ่นตายแล้ว อย่ามาอ้าง นี่เฮาเอาในปัจจุบัน อรหันต์สมัยพุทธเจ้ากับสมัยเดี๋ยวนี้ มันก็อันเดียวกันนั่นแหละ บ่มีอารมณ์ความรู้สึก ความพอใจยินดีมันเบิดไปแล้ว มันสิ้นไปแล้ว ตั้งแต่อาสวักขยญาณขาดออกแล้ว มันเลยบ่มีอารมณ์ ไม่มีอารมณ์อันใดที่มาข้องเกี่ยวได้อีก มันจบแล้ว จบอยู่หั่น เลยเอาภาษาเฮาเลยว่า บ่มีความรู้สึกอิหยังเลยนะ นั่นแหละ เอาแบบนั้นแหละ จึงว่าเตือนหมู่ภิกษุนักบวชทั้งหลาย เฮาเคยทำผิดมาก่อนในการกระทำ อาบน้ำแร่แช่น้ำนมกะซ่าง เซาซะ แม่นตั๊ว อาบน้ำแร่แช่น้ำนม อบ แม่นบ่ซั่น อบไปไสมันก็อบไปตายนั่นแหละ รักษาก็รักษาไปตายนั่นแหละ อีหยังก็เลยเนาะ แม่นบ่ ตาสิน เขาเซา พากันเซาเฮ็ดละวัน เบ้ย พากันเป็นบ้าหาสมุนไพรมาอบผิวจั่งซั่นจั่งซี้ หลายอย่าง นั่นแหละ ปรุงยานั่นปรุงยานี่ผิดเบิดนั่นแหละ มันบ่เป็นไปเพื่อความหลุดพ้นจักอย่างดอก แนวลักษณะนั้น มันยังย้านตายอยู่เนาะ เพิ่นสอนมากที่สุด เพิ่นให้ถิ่มขันธ์ห้าเด้ เห็นบ่ล่ะ เพิ่นให้เข้าใจขันธ์ห้าเด้ ให้เข้าใจร่างกายเจ้าของว่ามันบ่เป็นของเจ้าของ มันเป็นของบ่เที่ยงแท้แน่นอนหยังดอก มันเป็นภาชนะรองรับความเจ็บปวดทุกชนิด เป็นภาชนะรองรับโรคทุกชนิดอีก แล้วก็มันบ่เป็นไปดังใจที่เฮาอยากให้มันเป็นเด้ มันเป็นไปตามธรรมชาติของมันเป็น มันเป็นของมันจั่งซั่น มีความเกิดขึ้นแล้วธรรมดาก็เคลื่อนไหวไปธรรมดาก็แตกดับตายเป็นธรรมดานั่นเด้ แล้วใจเฮานี่นะเข้าไปยึดเอา ความรู้สึกเฮานี่บ่อยากให้เฒ่า บ่อยากให้แก่ บ่อยากให้เจ็บปวดป่วยแหม ตัวนี้เด้ ตัวเฮาพาทุกข์ เวทนา สัญญา สังขาร วิญญาณเด้ ตัวนี้ล่ะใจล่ะ รวมเวทนา สัญญา สังขาร วิญญาณก็คือใจนั่นแหละ คือจิตนั่นแหละ คือความรู้สึกนั่นแหละ เว้าแปลหลายๆแบบ บ่ต้องไปอัตตบาลีหลาย เอาตัวจริงมันโลดเนาะ แต่ว่าก็จริงไผจริงมันล่ะว่า ผู้เขายึดอยู่เขาก็ยึดว่า โอ้ย ไม่ถูกไม่จริงนะ จิตไม่ใช่ใจนะ จั่งซี้นะ ไม่ใช่นั้นนะ ไม่ใช่นี่ ก็ซ่างสูแหล้วเนาะ กูไม่ใช่จักอย่างนะ จักว่าล่ะ แล้วแต่แม่งสิซื่อวางใดเด้ ซื่อว่าบ่มีแหละก็แล้วดอก จักว่าล่ะ นั่นแหละ ผู้ใดไปอยู่ป่า บัดนี้ หมู่ภิกษุทั้งหลายที่เข้าไปอยู่ป่าอยู่ดงกับ ไปก็เพื่อที่ทดสอบความรู้สึกเจ้าของนั่นแหละ ยังมีความหวาดหวั่นครั่นคร้านอยู่บ่ ถ้าว่าเจ้าของมีความรู้ก็ดี เข้าใจบ่ล่ะ ถ้าว่ารู้ธรรมหรือลุธรรมก็เลย เอาตอนนั้นวัดกันโลด บ่มีความสยดสยองหวาดหวั่นครั่นคร้านแม้นิดหนึ่งน้อยหนึ่ง แม้นมันยังสิเกิดขึ้นก็ซ่าง ฟ้าฮ้องเปรี้ยง เปรี้ยง ผ่าเปรี้ยลงมาไกลๆ นี่ก็ซ่าง โอ้ มันบ่ธรรมดาเด้อ ฮอดหน้าฝนฟ้าลงใหม่นี่ เปรี้ยลงข้างๆ หูเฮานี่แหละ กกไม้แตกออกแต่คักๆ นี่เด้ มันก็ซื่อๆ เด้ แม้แต่ความตื่นเฮาก็ตกใจนั่นน่ะ เฮายังบ่ตื่นบ่ตกใจเด้ นั่นแหละมันอยู่ดูเข้า ดูเข้ามันก็เลยชิน บ่ตื่นบ่ตกใจ บางทีเขาจูดอันดังๆ สามเหลี่ยมโยนใส่ขาเฮา เฮายังบ่ตื่นเด้ มันแตกตั้มใส่ มันก็เหลียวเบิ่งซื่อๆ บ่คิดต่อพร้อมเด้ บ่สูนใส่เขาพร้อมเด้ มันแปลกอยู่เด้ นั่นแหละ ฝึก ยังว่าอยู่ เอาตัวนี้วัดกันโลด บ่ตื่นเต้นตกใจหยัง เว้าดูโพดดอก อันเครื่องทดสอบทดลองนั่นน่ะ ฝนไต้เทียนไว้จังซี้ ถ้าเทียนบ่ดับ เทียนนี่ได้อยู่ 3 ชั่วโมงเต็มๆ นั่นแหละ อาจสิเกินนิดหนึ่งนาที 2 นาที หรือลดลงมานิดหนึ่ง ถ้าโดยประมาณเนาะ มันก็ตัดเอาตั๊ว บางทีมันก็ลมพัดอยู่แน่ บางทีมันก็นั่นนี่แน่ นั่นแหละ ประมาณ 3 ชั่วโมง แต่ว่ามื้อนั้นก็ตั้งย่างไปย่างมา ฝนตก ลมมาก่อน เบิ่มเบิ่มมา ง่าไม้หัก ปัวปะปัวปะมา แต่ว่าเฮาบ่ออกจากลมหายใจจัก เฮาบ่ออกจากลมหายใจกับจุดอุณาโลมเด้ ลมหายใจหายไปก็ซ่าง เฮาก็อยู่ในจุดอุณาโลม กับเฮาเบิ่งทางหน้าพุ้น งอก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 กลับไปกลับมา ฮู้อยู่เด้ล่ะ ลมบุ่มบ่ำบุ่มบ่ำมา คราวเดียวฝนก็ค่อยสาดซา สาดซามา ฟ้าเหลื่อมเด้บัดนี้ พุบพุบพับพับ ฟ้าเหลื่อมวาบลงใส่จนทางเฮาแจ้งวาบ แล้วก็เห็นอยู่ แต่ว่าบ่ยอมคิดออกจักว่า เบิ่งอยู่หั่นล่ะ ฝนตกมา ฟ้าผ่าเปรี้ย ฟ้าก็ฝนตกบึ้มบึ้มมาเลยเว้ย นั่นแหล้ว ถ้าว่าแต่จะออกไปคิดว่า สงบ เอ๊ะ อยู่จังซั่นล่ะ บางมื้อก็เป็นแบบนั้น บางมื้อก็สอดแจ้งเลยก็มี มันแจ้งได้แม่มันจังใด ภาษาเทียนกูก็ฮู้อยู่ว่า แต่ว่าคำว่ามันดึงดูด คำว่าศรัทธาที่มีกำลังนะ สติมีกำลังนะ ถ้าพละห้าปัญญาห้า มันก็มีพร้อมกันโลดดอก มันดึงดูดไปของมันเลย มันบ่ฮู้เมื่อโตไปเลย แต่ว่ามันรู้สึกโต แต่ว่ามันไปของมันนะ บ่ฮู้เมื่อว่าเวลานี้เท่าใดแล้ว เวลานี้อันนั้นนี่แล้วนี่นะ แต่ว่ามันไปของมันจนแจ้ง แต่ว่าฝนตกก็คือบ่มี มันคือบ่เปียกกันนะ อันนี้ฮู้ทีหลัง ขนาดนั้นเด้ เวลามัน ศรัทธาพละ ปัญญาพละ สติพละ หยังก็ว่าไป พละห้า อุ๊ย เว้าบ่ค่อยถืกปานใดดอก บาลีนี่นะ มันบ่ค่อยได้เว้าปานใดเนาะ เพราะว่าคนบ่ได้เก่งบาลีดอก ที่นี่ก็เลย เฮาก็เลยพลอยบ่เก่งไปนำ ถ้าเว้าอีหลีก็เว้าได้โพดแล้ว ของเฮาบ่ได้อ่านหนังสือมาให้ มาอ่านหนังสือเว้าให้ฟังเด้ เฮาเอาอีหลีโลดเด้ รู้จักบ่จริง รู้จักประสบการณ์บ่ ขนาดนั้นแหละ บางมื้อก็ผีเปรตห้อยขาโทษๆ ลงมา ยายนวล เจ้าอยากเห็นบ่ เคยเห็นบ่ เขาเอาขานี่เกาะแล้วห้อยลงมา เหม็น เหม็นเด้ บ่ธรรมดาเด้ เหม็นคือหยังนี่ เฮาย่างไป มันโป๊ะอยู่ทางหลัง มันเป็นง่าไม้หักก่อน โป๊ะเปื้อลงมา ก็บ่ได้สนใจดอก เป็นหยัง พอแต่หันหน้ามาเท่านั้นแหละ โทษๆ อยู่ จังซี่พร้อมเด้ มันกวยเด้ ผมมันแหม ผมมันกวยมาหาเฮาเด้ สิมาฟาดดังเฮา แต่ว่ากูก็ดันไว้อยู่หั่นแหล้ว ดันไป บ่ได้ดันดอกที่จริง ไปจังซั่นจังซี่ล่ะ เหม็นก็เหม็น เห็นก็เห็น บัดนี้ขนาดหันหลังให้ปึ๊บ มันก็เห็นคือเก่าเด้ มันแปลกอยู่เด้ มันเห็นทางหลังก็ได้นะ นั่นแหละ เหม็น แล้วหัวเด้บัดนี้ หัวเราะเฮาอีก พุ้นแหละ จำฮอดเสียงหัวได้พุ้นล่ะ โอ้ย อีห่ามึงเอ้ย กูเอามึงมาเป็นเมียเด้วะ หัว เอาอยู่หั่นแหละ เฮ็ดจั่งใดมันก็บ่ เฮาก็บ่หนีเนาะ มันก็หนีอยู่เด้ล่ะ มันก็หนีเอาเองดอก ทั้งบ่เห็นมันลงกกไม้ แต่ว่าง่าไม้นั่นบ่หักเด้ เฮามาเบิ่งยามเช้าบ่หัก บ่มีคือเก่าอยู่หั่นนะ หลายอย่าง ทดสอบทดลองตัวเอง แล้วก็เฮ็ดไปล่ะเนาะ แล้วก็อยู่อันอิหยังล่ะ เอิ้นหยัง อ่างคำ อยู่อ่างคำ ดงบั้งไฟ อ่างคำ พญานาค พญานาค ก็ว่างูนั่นแหละ ความหมายก็ดี บักใหญ่ ส่ำถังแดงอยู่ดอก ยาววัง 200 เมตรเด้อ โ ฟืดฟืดมาล่ะ มากับกายหน้าเฮานี่แหละไป ฟืดฟืดมา บัดสิลงน้ำเพิ่นก็ไปเด้ ก็อยู่หั่นหลายมื้ออยู่เนาะ สี่ห้ามื้อก็ละ เสียลงน้ำ บัดสิขึ้นก็ขึ้นไปคือเก่านั่นแหละ บัดลงก็ลงไป เฮ็ดอยู่จั่งซั้น เป็นจั่งซั้น บัดหาลางมื้อก็ มันแปลก มันบ่แม่นเดินหงาย แต่ว่ามันระยิบระยับ มันเกล็ดมันนะ ดำๆ แต่กูหิวข้าวเบิ่งแหน่ กูเอามึงมาต้มกินนี่ บ่หิวซื่อๆดอก มันบ่ย้านขนาดนั้นเด้ มันเป็นจั่งซั้น แต่ธรรมดา อันลางมื้อมันก็อ้อมเฮาเด้ อ้อมเอา อ้อมแล้วก็ยกหัวเบิ่งพะเว้า แล้วก็หนีเด้ ส่ำนั้นหนึ่งเด้ ลางมื้อก็เลยแบบนั้น กลางค่ำนะ ลางมื้อก็เหม็นคาว เหม็นคาวในน้ำ เขานั่งอยู่ริมน้ำ เหม็นคาวในน้ำเด้ มื้อใดไปนั่งริมก็เป็นโลด เหม็นคาว พะเว้าขึ้นมาเด้ จากนี่แหละ จากน้ำ บ่ได้ไกลเด้อ จัก 2 วาหนึ่งเด้อ บักใหญ่ จั่งซั้น แต่เพิ่นแต่ว่ากูหิว กูสิฆ่ามันกิน ยังว่าอยู่ มันเป็นเรื่องตลกไปเลยเด้อ แล้วคือว่าเฮาพ้อดูเข้าดูเข้า แล้วมันเลยเกิดความเคยชิน เป็นจั่งซั้น โอ้ มันหลายโพดดอก ก็สิเว้ามานั่นน่ะ เขาแนวงามๆก็มี แต่ว่าแนวงามๆส่วนมากจะทนบ่ได้ปานใด จะไปจับดากเขาโลด จักก็ล่ะ จับดากจับนมเขาโลดเด้ ซาวใส่แม่งโลดเด้ แต่แนวจั่งซั้นน่ะ บ่เป็นหยัง อันพวกผีพวกเปรตเน่าๆน่ะ กูนิ่งกับตัวนั้นมาบ่ได้ นิ่งบ่อยู่ จักก็ล่ะ มันจะแวบออกไปอยู่ จักว่า อันนี้เรื่องจริง มันเป็นอีหลี จักว่าล่ะ โอ้ งาม แล้วกูฟาดมันได้อีห่านี่นะ จักว่าล่ะ แต่ว่า โอ้ มันแม่นคนเด้นี่ก็จั่งกลับมา จักว่าล่ะ นั่นแหละ แพ้ จักว่านั่นล่ะ แพ้นะ ตั้งล่ม ตั้งล่ม ที่ว่าตั้งล่ม แพ้ตัวนี้ แพ้อันนี้ ก็ฝึกไปเรื่อยๆนั่นละ อิหยังก็ได้ เว้าฟังนิดๆหน่อย หรือเว้าเพียงผีอ้อมอ้อยก็ได้ พ้อดูโพดอันนี้ สามชนิดเนาะ เฮาพ้อแหม น้อยๆ อันคาคืบนี่ก็มีแหม คนมันแหละ ว่า หอย บักหอยดอก มันแนวหอย เพราะมันแล่นลุกล่างลุกล่างเข้าไปเด้ ลึกเข้าไปใต้ใบไม้ก็ลึกเด้ อีกชนิดหนึ่งเพียงแอวนี่ อีกชนิดหนึ่งใหญ่ ใหญ่ สูงใหญ่อันนั้น ขึ้นกกไม้ ชนิดนั้นขึ้นกกไม้เด้อ ชนิดหนึ่ง อ้อยๆคือกันนั่นแหละ ขึ้นกกไม้ ตรูด ตรูด ตรูดขึ้นไปพุ้นน่ะ แล้วมันก็ไปหาจกเอาหยังดอกมากิน แต่ว่ามันบ่กินกระดูกเด้ มันบ่กินขาเด้ ขานก เห็นไหม สงสัยสิเป็นนกเงือกหรือนกหยังไม่รู้ล่ะ ฟาดลงมาใส่เฮา เห็นไหม ธรรมดาบ่ ถ้าว่าบ่แม่นจริง ขานกก็ยังอยู่ ยามมื้อเช้ามาขานกก็มีอยู่ มดเจาะอยู่ข้างๆ ข้างนอกกดเบิด ขานกก็มี มดก็เจาะอยู่นี่แหม แต่ว่าบ่แม่นจริงก็เลย แต่ว่าเห็นมันก็ขึ้นอีหลี มันแปลกตรงว่ามันบ่แม่น มันบ่มีแสงไฟแยง แต่ว่าเฮาคือเห็นมันรูดรูดขึ้นไปนะ มันกึบดับกึบดับขึ้นไปเด้ ธรรมดาเด้ เขาเดี๋ยวได้ยินเสียง อีหาก ฟาดขาลงมาหาเฮา ปัวะเลย จั่งซี้ก็มี บาดลงที่มันหลุดลงเลยเด้ กรูดลงมา ควัก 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 ตุ๊บ ไปละ บ่สนกับเฮาดอก เฮาก็บ่สนคือกัน แต่ว่ามันเห็นอยู่เลยเว้าให้ฟัง เฮาก็บ่สน เพราะว่าเฮาก็ย้าน แต่ว่าเฮาก็เลยต้องอยู่ในฮูดังอย่างเดียว ตัวน้อยๆ ยังว่าแยงไฟเบิ่งอยู่ ตัวน้อยๆ หัวแดงใจไวเด้ เฮ็ดหัวแดงจริงๆอยู่ คนคักๆนั่นแหละ แต่ว่ามีผมคือลิงนะ ผมยาวจริงๆอยู่ดอก ผู้หญิง ถ้างามก็จะฟาดแม่งอยู่ดอก เนาะ สมชาย กูแพ้เรื่องนี้เด้ กูแพ้อันนี้ อันนี้มันสิร้าย กูก็เลยไล่มันหนี จั่งซั้น นั่นแหละ หลายโพดนะ ในจั่งซั้น เฮาต้องพ้ออิหยังแปลกประหลาดหลายๆอันหลายๆอย่าง ดูเข้าดูเข้าแล้วมันก็เลยเป็น บ่มีอิหยังพิเศษ สัมภะ ลุยลายลงมาตั้งแต่พุ้น ฝาผนัง ก็ส่ำนี่แหละ ส่ำศาลาเฮานี่แหละ 20-30 เมตรนี่แหละ ทางเข้ามานั่นน่ะ มันเลิกล้ำอิหยังดอก นั่งก็นั่งธรรมดาเนี่ย บ่ได้หลับตาเด้อ นั่งมืนตา นั่งเอาขาขวานี่ไขว้มาขาซ้าย เอามือวางธรรมดานี่ บ่มีท่าทางหยังดอก เบิ่ง เขาได้ย้วยลงมาเด้ ย้วยลงมา อ้าปากไป เฮาส่ำถังสีนี่บ่ใหญ่ปานใด บ่คือพวกอยู่ในน้ำ อ้า ฮ่า ฮ่า ใส่เฮานั่นล่ะ ฟู่ ฟู่อยู่ ทั้งฮ่า ฮ่า น้ำลายก็ย้อยมาถืกนำหน้านำตา ถืกอีหลีเด้ล่ะ แปลกอยู่เด้ คิดออกบ่ได้ จักว่าล่ะ มันต้องอยู่ในลมอย่างเดียว ซื่อๆ อยู่ นั่นแหละ ความเครื่องวัดตนเองคือตัวนั้นแหละ ความซื่อๆ นั่นแหละ มันก็ได้แต่ว่าซื่อๆ ซื่อๆ นี่ แต่เป็นพ่อใหญ่ศีลตายเลยแล้ว สักงักๆๆๆๆ แล้วมันจังเลยซั่นเนาะ มันจัง เห็นดูโพดแนวนั้น เพิ่นจึงบ่อยากเว้าล่ะ มันหลาย ไปกับหลวงพ่อนั่นก็คักแล้ว น้อยเจ้าย้านบ่นี่ โอ้ย คัก อันนั้นลุกขึ้นจากน้ำ ว้า บัวขึ้นมาเลยเด้ ลุกขึ้นจากน้ำเลยเด้ พวกนี้ ยืนขึ้นจากน้ำ มันใหญ่อีหลีเด้ อันนั้น ใหญ่ หลายอย่าง และ เอิ้น ที่ว่าละกิเลส ละตัณหา ละอุปาทาน หรือสิว่าละสังโยชน์ 10 ที่จริงมันบ่ได้ละหยังเด้ จักบ่ มันบ่ได้ละเด้อ ขอให้เฮาอยู่ในลมหายใจเด้อ รู้อยู่ในลมหายใจนั่นแหละ ละนี่คือมันบ่นำเข้ามาคิดเองดอกนะ บ่แม่นต้องตัดอย่างนั้น ต้องตัดอย่างนี้ บ่แม่นดอก ที่จริงเฮาอยู่กับลม เฮาตั้งใจมั่นคงเที่ยงแท้เข้า เที่ยงแท้เข้า เฮามีหน้าที่รู้เอาเอง รู้เองว่ากายนี่ก็บ่เป็นของเฮา มันรู้ไปของมันจั่งซั้นเด้ มันก็บ่ได้สงสัยอยู่แล้ว ธรรมวินัย ศีลมันก็บ่มีอยู่แล้ว จักว่าบ่มี มันซื่อๆ อยู่ มันบ่มีความคิดว่าสิฆ่าผู้ใด สิทำร้ายผู้ใด เบียดเบียนผู้ใด บ่มี ในทั้งคนละสัตว์เลย บ่มีเลย จักว่ามันบ่มี เฮาบ่ได้ไปสมาทานตามวิรัติ คือเว้าให้ฟังจักหน่อย ตะกี้เฮาบ่ได้รู้จักว่าการรักษาศีลรักษาแบบใด เฮาเลยต้องไปขอจากพระ พระเพิ่นเลยก็แนะนำให้พวกเจ้างดเว้นจากการฆ่า จากการลัก จากการประพฤติผิดตามอำเภอใจชอบใจเด้อ ก็เอิ้นว่ากาเม พวกเจ้าก็งดเว้นจากการตั๋วให้ผู้นั้นผู้นี้เสียทรัพย์สิน งดเว้นจากการดื่มสุราและเมรัย อันใดก็ตามที่กินเข้าไปแล้ว ดมเข้าไปแล้ว สูดดมเข้าไปแล้ว เฮ็ดให้สติบ่ได้ บ่มีสติ ตั้งมั่นบ่ได้ เลยเอิ้นว่าสมาทานตวิรัติ เลยเอิ้นว่าไปขอจากพระ บัดนี้ ขอ เพิ่นก็บอกข้อให้ ตะกี้เฮาบ่รู้ แม่นบ่ เพิ่นก็เลยบอกข้อจั่งซี้จั่งซี้เด้อ แล้วเพิ่นก็บอกอานิสงส์ บอกโทษ ถ้าพวกเจ้าเฮ็ดได้ดีสิเป็นแบบนี้ โทษเป็นแบบนี้ บัดนี้เฮารู้แล้ว เฮารู้ว่า อ๋อ เพิ่นสั่งสอนแล้ว เพิ่นรู้แล้ว โทษเป็นแบบนี้ ดีแบบนี้ เลวแบบนี้ ถูกต้องแล้ว บัดเลยเอิ้นว่าเจตนาตวิรัติ นี่คือที่สอง เฮารู้จักข้อมันแล้ว เฮารู้จักอานิสงส์ในทั้งเลวทั้งดีแล้ว เฮารู้จักแล้ว เลยเอิ้นว่าเจตนาตวิรัติ ตั้งขึ้นมาด้วยตนเอง เข้าใจบ่ล่ะ เมื่อตั้งขึ้นมาด้วยตนเอง จนเกิดความเคยชิน อ้าว มื้อนี้กูจะอดเอา มื้อนี้ศีล 8 ค่ำ 15 ค่ำ กูรักษาศีล 5 ก็เลยอดเอา แต่ว่าใจยังฆ่าอยู่ แต่เจตนายังมี จักบ่ คือมันเลยเอิ้นว่ามีศีลอยู่ เฮ็ดดูเข้า ดูเข้า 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 แต่ว่าของเฮามันบ่ได้มีศีลหยังดอก เพราะว่าเฮาเห็นโทษ จักบ่ เห็นโทษในความโลภโกรธหลงนั่นแหละ เห็นโทษ เห็นโทษแล้วบ่มีศีลเลย จักบ่ มันเป็นตั้งแต่บ่มีความคิดนิดหนึ่งน้อยหนึ่ง ในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่มีเลยแหม คนเฮาอยากได้ตั๊ว มันจั่งอยากฆ่า จั่งอยากลัก แม่นบ่ ถ้าบ่อยากได้แล้วมันสิเอาหยังมาลัก มาตี มาฆ่าไผล่ะนี่ ก็นั่นตั๊ว มันเลยบ่มี รู้จักบ่ ยายนวลเจ้ามีอยู่บ่ เต็มเบิดทุกข้อนั่นล่ะเจ้า จั่งซั้นแหละ อันนี้มันบ่มีเด้ มันเป็นปกติของมันนะ สิคิดสิไปซังไผฮักไผมันก็บ่มี จะฆ่าไผตีไผก็บ่มี แม้แต่มดแต่แมงมดแดง ยุงกัดจั่งซี้ มันก็บ่ได้คิดว่าสิฆ่าเด้ มันมีแต่เอฟเฟกต์ รู้จักบ่ล่ะ มันเดียดจั่งซี้ก็ปัวเข้าไปโลด รู้จักบ่ล่ะ มันมีแต่เอฟเฟกต์อันนั้น ธรรมดา นั่นแหละ ถ้ามันตัวนี้มาแล้ว สัมมาทิฏฐิมันก็เป็นของมันเองดอก มันก็ตั้งมั่นของมัน เพราะนั้นมันตั้งมั่น มันบ่คิดพุ้นคิดพี้ บ่อยากตี บ่อยากฆ่า มันบ่อยากได้หยังแล้ว มันสิเอาอีหยังไปตีฆ่าไผเนาะ ถ้าบ่อยากได้แล้ว มันก็ปัญญาก็เห็นเอาเองนั่นแหละ ถ้าบ่อยากได้หยังแล้ว มันสิไปเฮ็ดหยัง มันสิไปเอาอารมณ์โกรธเกลียด เคียดแค้น แสนชิงชังกับไผ เนาะ แม่นบ่ล่ะ ถ้าบ่อยากได้แล้วมันสิไปเฮ็ดหยังเดี๋ยวนี้ เข้าใจบ่นี่ มันสิหาอยู่บ่วะ มันบ่หาเด้ มันหายหิวแล้ว ซื่อๆ อยู่ บ่เงิดไผนะ คำเว้าซื่อๆ เด้ บ่เงิดไผ แล้วก็บ่เงิดอีหลีพร้อมนะ คำเว้าว่าบ่เงิดไผ แต่ความจริงมันซื่อๆ นี่นะ นั่นแหละ ฝึกเอาเองตั๊ว ตั้งใจเอาติ แต่ผู้ใดทำอานาปานสติ เพิ่นก็บอกไว้อยู่เด้ล่ะ อย่างปัญญาอ่อนน่ะ 7 ปี อย่างปัญญาปานกลางน่ะ 7 เดือน ปัญญายิ่งยวดน่ะ 7 มื้อ เฮ็ดเอาตั๊ว สตินี่จ่ออยู่ในลมหายใจนี่ เฮ็ดไปเฮ็ดมามันก็รู้เอาเอง เจ้าของเอง สติคือลมเข้าออก เอาแต่นี่แหละ เอาแต่นี่แหละ รู้สึกตัวในลมเข้าออก แล้วก็ทำสมาธิเคลื่อนไหว จัก บ่ต้องไปนั่งหลับตากับมันดอก ว่าตั้งแต่ขออยู่ในลมได้ ยืนเดินนอนนั่งนี่ ว่าซั่นก็ยืนเดินนั่ง อย่านอน ผู้ใดสิเอา 7 มื้อ อยากบ่ล่ะ แต่ว่าอย่าลืมไป 7 มื้อนั่น เจ้าต้องต่อเนื่องเด้อ เจ้าต้องรู้ลมหายใจของเจ้าต่อมื้อ 7 มื้อเด้อ บ่แม่นมื้อนี้ขาดไปนาทีหนึ่งจั่งซี้ คิดแวบออกไปหานั่น บ่ถืก บ่แม่น อันนั้นเด้อ ต้องกลับเข้ามา ต้องต่อเนื่องเลยเด้ เอาหน้าบ่ตายดอกที่ หรือว่าสิเอายืนกับเดินอย่างเดียวก็เอาที่ 7 มื้อ มันบ่ตายดอก ยืนเดินนั่งแต่ห้ามนอนจั่งซี้นะ แล้วแต่ เห็นบ่ พระผู้เขาเจ้าเอาจริงเอาจัง เขาเจ้ามัดกันใส่เสาไว้เด้ มัดใส่เสาไว้ จักว่าล่ะ บ่แม่นมัดทางหลัง ถ้ามัดทางหลังเสือก มันนั่งนอนได้อยู่เด้ หงายหลังคอพับมันก็มี โอ้โห ผมเผลอแล้วนี่ ปลุกกันใหม่ นับหนึ่งใหม่เด้ ในมื้อนั้นน่ะ เฮ็ดได้อัน 24 ชั่วโมงจักหน่อย แต่ว่าเสือกเผลอหลับไปนี่ เขาเจ้าก็นับเอาใหม่เด้ จักบ่ ขนาดนั้นเด้ เขาเจ้าเฮ็ดกันน่ะ นั่นแหละ เฮ็ดไป มันเลยโดนอยู่ดอกความจริง แต่ว่าที่ได้จริงๆ แค่ 7 มื้อมันก็ได้ดอกนะ มันก็สติ มันก็วินโยของมันเอง คล่องแคล่วว่องไว มีวสี เป็นอัตโนมัติ เขาเจ้าเว้าซุมื้อนี้ เขาเจ้าเว้าภาษาใหม่ มันวินโยเองของมันดอก ภาษาเก่าโบราณว่าวินโย เข้าถึงไสยนะของมันเองดอก เพราะว่ามันรู้ทัน รู้ทันความคิด จักว่าล่ะ วินโย จั่งซั้น เอาเฮ็ดไปเรื่อยๆ ของไผของมันเด้ นี่เฮ็ดให้กันบ่ได้ พวกเฮาได้เอาสมาธิเคลื่อนไหวเอาเด้อ เป็นผู้มีสติรู้สึกตัวทุกเมื่อ บ่ว่าสิเฮ็ดหยังอยู่ก็แล้วแต่ กินข้าวกินน้ำ ทำการทำงาน เฮ็ดหยังก็ตาม ต่อเนื่อง ต่อเนื่อง ต่อเนื่องไปเรื่อยเอา ถึงมันสิเผลอไปมั่ง ก็กลับมา บ่ต้องคุมมันดอก ให้มันเหมาะสมกับฐานะนั่นแหละ แต่พวกภิกษุนักบวชคุมได้ บ่มีการ บ่มีงาน ตัดออกมาแล้วจากการงาน บ่มีความกังวลในงานแล้ว เฮ็ดเอา คุมเอามันหั่น ถ้าบ่ได้ก็ตั้งใหม่ สมมุติว่า มื้อนี้กูได้แค่ 3 มื้อ โอ้ย ขาดไปแล้ว กลับมากินข้าวใหม่ก่อน มื้อใหม่ก็เฮ็ดอีก ก็เริ่มใหม่อีก มันสิเอาเป็นเอาเองดอก คำว่าพละ พละนั่นน่ะ แปลว่ามันมีกำลังกล้า ศรัทธาพละนี่ วิริยะพละนี่ เห็นบ่นี่ สติพละนี่ เห็นบ่ มันสิดึงของมันเองดอก เวลามันเป็นนั่นน่ะ มันสิดึงดูดไปเองเด้ บ่แม่นว่าตั้งไว้ กูจะต้องมีสติพละ ปัญญาพละเด้ มันสิเป็นเอาเองเด้ เกิดจากความเพียรไปทีละหน่อย ทีละหน่อยไง แล้วมาบาดมันสิเป็น มันดึงดูดเขาเองเด้ แต่เขาบ่ได้ไปตั้งใจมันเป็นเด้ เข้าใจว่านั่นนี่ สาวบ่เคยเฮ็ดอิหยังพอส่ำนั้นหนึ่ง คือตั้งหน้าที่เดียวหนึ่งก็บ่ได้ เฮ้ย เนาะ จักสิเนาะกับไผ พอส่ำนั้นล่ะ เขาไปบืนใส่เอาอยู่ว่าซั่น เฮ้ เอาว่าเอาอยู่หั่นแหละ สู้กันอยู่หั่นแหละ สู้เจ้าของเด้ มันสู้ผู้อื่นเด้ สู้นี่ สู้เจ้าของเบิดเด้ ได้ก็สบายดอก นอนขาขึ้นห้างอยู่ก็เป็นสมาธิ จักว่าล่ะ นอนขาขึ้นห้างเฉยอยู่ ขนาดซุมื้อนี่เฮายังศึกษา ยังอ่านนั่นอ่านนี่อยู่เด้ ตะกี้ เข้าใจบ่ ยังอ่านพระไตรปิฎก ยังอ่านธรรมบท ยังอ่านนั่น ยังอ่านนี่ ยังอ่านอยู่คือเก่าเด้ เครื่องอยู่ จักว่าเครื่องอยู่ ไปเถอะ เดินจงกรมก็เดินคือเก่า นั่งก็นั่งคือเก่านั่นแหละ แต่หังว่าหลับตา ย่างไปจั่งซั้น คิดว่าบ่สมาธิบ่ เนาะ ย่างอยู่ผู้เดียวเด้ บ่ได้ย่างกับไผเด้นั่นน่ะ เดินตามอ้อมบ้านอ้อมวัดอยู่เนี่ย สัตว์ ส้น สัตว์ ส้นพุ้น สัตว์ ส้นพุ้น เท่าใดชั่วโมงเด้หั่นน่ะ แล้วอ้อมไปพุ้น เท่าใดชั่วโมงเด้อ บ่ได้เมื่อย บ่ได้ล้าอิหยังเด้ แต่มันบ่ได้ไปคิดหาร่างกาย มันจะเอาหยังมาเมื่อยมาล้าเนาะ จักบ่ล่ะ เดินก็อยู่กับความว่าง ความว่างคือลมนะ บ่ตัดสิน นั่นหลายตอนร้อยดอกอันนี้ จั่งซั้น ได้เฮ็ดเอา อย่าลืมภิกษุนักบวชทั้งหลายตั้งใจในตนเองเด้ ไทบ้านนั่นน่ะ เขาบ่ได้รู้ธรรมะอิหยังเด้ จักว่าล่ะ ถ้ารู้เขาก็มาบวชหั่นตั๊ว มันอยู่บ่ได้เด้ ตั้งแต่อนาคามีบ่อยากได้ บ่อยากเป็น มีอุปนิสัยบวชได้บวชเด้ ถ้าบ่มีอุปนิสัยบวช บรรลุตอนนั้น ตายในตอนนั้นล่ะ ตายมื้อนั้นโลด อรหันต์น่ะ อรหันต์ฆราวาสตายมื้อนั้นแหละ มื้อบรรลุนี่แหละ จั่งซั้น ถ้ามีอุปนิสัยบวชมันออกมาโลด มันสิคุยเด้อ บ่แม่น อนาคามีบ่หาแล้วเด้ บ่หาได้หามีหาเป็นหยังแล้วเด้ จ่อแต่ว่ากูอยากเป็นอรหันต์อย่างเดียว มันคาอยากเป็นอรหันต์นั่นแหละ มันเลยคา จักว่า เอิ้นอนาคา บ่แม่น แต่ว่าก็จริงเด้ มันเลยคาความอยากเป็นตัวนี้ กุมเอาอยู่หม่องเดียวนี่แหละ มันสิเฮ็ดหยังอยู่ก็กุมให้มันได้ตัวเดียวนี่นะ แค่วางบ่อยากเป็นหยัง แล้วมันก็เป็นนั่นตั๊ว คิดยากหยังเนาะ คือบ่ต้องคิดตั๊ว มันกุม มันจ่อ มันหาน่ะ นั่น แต่ว่าเขาบ่หา บ่หาความอยากได้อยากเป็นหยังดอกเด้ อยากเป็นแต่อรหันต์อย่างเดียว หมายถึงว่าอยากได้ทางโลกหั้นนะ บ่อยากได้อยากดีอยากมีอยากเป็นหยังในโลก แต่เขาบ่หาอยู่หากินดอกเด้ เขาตัดใส่หม่องนี้ มันทั้งได้อยู่ได้กินคือเก่านั่นแหละ ได้อยู่คือเก่านั่นแหละ บ่แม่นหายศหาเกียรติยศตำแหน่งชื่อเสียงหั้นนะ ความหมายมันนั่นนะ เขาสิมุ่งมั่นอยู่ในหม่องนี้โลด มันมีมากินเองคือเก่านั่นแหละ พวกจั่งซี้ ถ้าบรรลุอรหันต์น่ะก็ตายเลยโลด ถ้าผู้สิได้มีอุปนิสัยบวช ได้บวชโลดนะ เฮ็ดเอา ของไผของมันแนวนี้ เอา สมาทาน